다 돈 때문에 힘들어하거든요, 대부분이. 네. 근데 지금 본인은 좋은 축에 속하고 아까 본인 전화 여보세요 했을 때 돈이 3천이 딱 떴거든요. 네, 여보세요? 여보세요? 네. 예, 안녕하세요. 전몰래 TV입니다. 네네. 네, 당첨되셔서 전화드렸는데 문자 받으셨죠? 네네, 좀 전에 받았습니다. 네, 알겠습니다. 쌤 바꿔드릴게요. 네. 안녕하세요. 네, 안녕하십니까? 네, 잠깐만요. 그 음력 네. 생년월일 하나 불러주시겠어요? 일단 지금 제가 솔직히 나이가 조금 있는데, 네, 아직 그 결혼을 못한 게 있어서, 네, 혹시나 뭐, 이게 결혼을 정해지는 거라 그래서 혹시 그 결혼은 하고, 네, 그리고 제가 최근에 이제 직업을 조금 바꿨는데, 네, 요 직업을 바꾸는 거 요거를 뭐 저한테 괜찮을지, 네, 요거랑 그리고 이제 제가 지금 부모님이랑 계속 있다가 독립을 할 것, 제가 사정상 부모님이랑 계속 좀 있어줘야 돼서 그렇긴 한데, 네. 독립을 하는 게 나을지 어쩔지 저쩔지, 예, 그런 게 궁금해서. 저는 지금 세 개 중에 일단은 제일 처음 들어오는 게 결혼은 조금 더 있으셔야 됩니다. 근데 이제 솔직히 그냥 깨놓고 말씀드리자면 여자복이 조금 약하세요. 근데 그게 무슨 말이냐면 결혼을 해도 조금 약한 사주거든요. 예, 무슨 말인지 알겠습니다. 네, 그래서 여자가 만약에 예를 들어가지고 본인이 20대 결혼했든 30대 결혼했든 그게 상관없이 여복이 조금 처복이 약한 편이라고 나옵니다, 본인이. 근데 결혼이 아예 없다기보다는 이게 오히려 늦어지는 게 지금 그 복을 내가 완화하기 위해서 늦어지는 것도 있을 수 있거든요. 오히려 이제 늦게 결혼해가지고 내가 그 처복이 원래 없던 처복이 조금 더 단단해질 수도 있어요. 근데 지금 본인의 어떤 그 결혼에 대해서 말씀을 드리자면 결혼에 운은 있지만 그 결혼 수는 있거든요. 근데 그 운은 있지만 이게 여복이 좀 약하기 때문에 처복이 약한 거예요. 이게 처복이 약하다는 말은 본인이 이제 그 마누라 짝 때문에 조금 힘들 수도 있어요. 솔직히 말씀드리자면. 그래서 이제 나하고 이게 습관적으로 뭐 성격적으로 안 맞을 수도 있지만 이게 그 부부가 결혼을 하면 우리가 이제 뭐 남자 여자만 결혼하는 게 아니고 집안끼리도 엮이는 거잖아요. 그러면 그 부분에서도 본인이 조금 약한 사주에 여자가 들어올 수도 있다는 뜻이에요. 그래서 조금 결혼을 만약에 이제 여자가 들어오더라도 중요한 게 뭐냐면 내가 결혼을 할 수 있고 없고가 지금은 중요한 게 아닌 것 같고 저는 이게 여복이 좀 약하기 때문에 신중하게 하셔야 된다고 지금 들어오거든요. 네, 그리고 이제 지금 올해 이제 본인이 나이도 있다고 했지만 원래 지금 2년 전에 2년줄을 스쳐 지나갔다고 나오거든요, 지금. 네, 2년 전에 2년줄은 스쳐 지나갔고 지금 들어오는 거는 3년 뒤로 들어와 있어요. 지금 올해 22년도 포함해서 22, 23, 24년 23년도, 24년도, 25년도 이렇게 들어와 있거든요, 지금. 25년도에 지금 본인의 그 어떤 인연줄이 보입니다. 근데 이것도 스쳐 지나가지 않으려면 본인이 조심해서 봐야 되는 것도 있지만 이게 이제 여복이 조금 약하신 분이다 보니까 이거를 이제 본인이 조금 감당을 할 수 있는 여자를 만나야 된다고 나오거든요. 감당은 뭐냐면 무슨 뜻이냐면 본인이 다 퍼주고 끝낼 수도 있습니다. 무슨 말인지 알겠죠? 자, 그리고 독립은요, 지금 당장 독립이 안 들어와요. 독립을 하고 싶다는 그 시점에서 본인이 이제 고민을 할 수도 있겠지만, 지금 아직까지 독립은 시기상조라고 나옵니다. 혹시 독립을 하고 싶은 이유가 있나요? 뭐 이제 원래 제가 네. 이제 따로 좀 이제 본가에 들어온 지 좀 되긴 됐는데, 네. 따로 있다가 이제 어르신들 연세가 있으시고 이제 동생이 출가에 나가면서 네. 어르신들끼리 집에 조금 있기 그래 해가지고 네. 제가 집으로 들어오긴 들어왔는데, 네. 뭐 그래도 이제 제가 아무래도 나이가 있고 뭐 여러 가지 이유가 있다 보니까 네. 어르신들을 봐서는 내가 그래도 조금 집에 있는 게 맞는데, 또 그래도 이제 나이가 벌써 이제 내일 모레 50인 사람이 계속 붙어서 뭐 아무래도 부모님들하고 자꾸 크고 작은 트러블들이 아무래도 생기겠죠. 네. 그러니까 네. 그런 것도 있고 해서, 그래서 그냥 뭐 멀리 말고 그래도 가까운 데라도 이 거처를 아예 따로 뺄까 이래 싶은 생각이
이제 그래도 한두 해 전부터 계속 했었는데, 네. 예, 약간 근데 이게 또 과연 맞나, 이게 나가는 게 맞나, 이런 어떤 생각이 조금 들어서. 그 어머니 아버지 때문에 지금 이제 같이 사시는 거죠, 그냥. 그렇죠. 근데 저는 이게 처음부터 독립이라고 했을 때 주신 말씀이 어머니 때문에 저는 지금 본인이 옮기는 게 시기상조라 뜨거든요. 그래요? 네. 아버지 짝보다는 어머니 쪽 때문에 지금 옮기는 게 시기상조라고 뜨고, 예. 만약에 예를 들어서 내가 이제 잠을 잘 공간이나 뭐 이것만 조금 따로 하고 싶다 하시면, 그냥 정말 내가 왔다 갔다가 되게 쉽고 용이한 곳으로는 괜찮아요. 근데 본인이 이제 정말 독립을 해서 내가 조금 거리가 있는 곳에 간다든지 하면은, 이게 지금 어머니 때문에 어머니로 인해가지고 제가 지금 조금 본인이 옮기시는 거를 늦췄으면 좋겠다고 이래 나오거든요. 그리고 이제 원래 본인이 옮기려고 마음을 만약에 먹어서 옮기려고 했던 그 시점은 지금 작년 6월쯤에 나와요. 네, 자, 맞습니다. 작년 6월쯤에 지금 본인이 이제 진짜 강하게 마음이 옮겨 들어오거든요. 네, 맞습니다. 이제 결정을 정말 할까 말까의 그 기로가 지금 작년 6월이라 뜨지만, 그래도 저는 그때 안 옮기길 잘했다라고 해주고 싶어요. 왜냐면 오히려 옮겼을 때 내가 이게 좋은 기운이 들어와야 되는데, 지금 옮기게 되면 어머니 쪽에 안 좋은 기운이 지금 제가 이게 감지가 되거든요. 그러면 본인이 만약에 이게 옮겼을 때 어머니 쪽에 어떤 안 좋은 부분 때문에 본인의 일이 꼬일 수도 있고, 혹은 어머니가 안 좋아지실 수도 있어요. 그래서 저는 조금 시기상조고, 만약에 정말로 이제 내가 정말 옮기고 싶고 거처를 하고 싶다면 지금 당장은 안 들어와 있어요. 제가 지금 본인이 6월달쯤에, 작년 6월달쯤에 그랬을 거다 말씀드렸지만, 이게 지금 본인이 원래 옮겨야 되는, 내가 그게 언제 들어오냐면 올 연말부터 움직여라고 들어와 있거든요. 그러면 지금은 그냥 엄마 아버지 옆에 붙어 있고, 연말부터 이제 본인이 조금 본격적으로 뭔가를 뭐 움직여 본다든지 하는데, 이것도 멀리 가시면 안 된다고 나와요. 이게 왜 이렇게 들어오냐면, 저는 항상 점을 칠 때 조금 그냥 내 가까운 미래보단 조금 더 앞을 보고 그걸 걱정을 해서 얘기를 하는 거거든요. 근데 지금 어머니 쪽에 뭔가가 좀 보이기 시작했어요. 안 좋은 부분이. 그러면 이제 본인이 좀 옆에 붙어 있는 게 좋을 것 같습니다. 왜냐면 이게 안 좋은 부분이 생겼을 때 아버지가 해결을 빨리 못 한다고 나오거든요, 지금. 그래서 본인이 해결을 조금 봐줘야 될 일이 생길 수 있습니다, 실질적으로. 네, 그래서 작년 6월에 안 하신 거는 전 잘했다고 봅니다. 그리고 직업은 혹시 무슨 직업 하는지 여쭤봐도 될까요? 원래 제가 이제 그 요식업 쪽으로 오래 했었거든요. 오래 하다가 지금 이제 제가 몸을 좀 많이 상해가지고 지금 일반 영업직 쪽으로 이제 직업 현재 조금 바꾸긴 상태이긴 하거든요. 근데 지금 일하는데 크게 지장은 없어요. 생각보다 일도 잘 풀리고 하는데 아무리 이제 영업직이다 보니 제가 약간의 미래에 대한 불안감이 아직은 있죠. 왜냐하면 기존 해왔던 일보다 지금이 이제 횟수가 조금 적으니까. 그래서 살짝 오는 것에 대한 아직은 약간 불안한 게 있습니다, 선생님. 그래서 이거 그냥 계속 지금 생각으로 계속 뭐 해도 괜찮을 것 같긴 한데 또 이게 때락하는 게 아무래도 사람들이 운때락하는 건 조금 있으니까. 그래서 선생님한테 여쭤보고 어떨지 이렇게 싶기도 하더라고요. 그 지금 일을 비튼 지가 얼마나 되셨죠? 이제 한 2년 조금 넘었습니다. 2년 정도 됐습니다. 2년? 네. 그 이제 2년이 거의 끝나간다는 거죠? 예, 2년 거의 다 이제 돼갑니다. 3년 차가 되는 거죠? 2년 차가 다 돼갑니다. 2년 차가 다 돼가는 거예요? 예, 맞습니다. 그럼 이제 3년 차가 시작인 거죠? 그렇죠. 왜 이걸 물어보냐면, 일단 그 지금 본인이 직업을 만약에 예를 들어서 2년 전에 안 비틀었더라도 원래 작년에 22년도에 초반에 비트는 게 또 있거든요. 그래요? 네, 그래서 어차피 만약에 직업에 전환을 안 했어도 변동수가 지금 작년에 또 들어와 있었어요. 예, 맞습니다. 네, 그렇기 때문에 어차피 또 했어야 되는 부분이거든요, 본인은. 그렇기 때문에 지금 원래 내한테 들어와 있던 부분인 거고, 저는 왜 이게 웃음이 나냐면, 요식업보다는 본인은 이 업이 맞습니다, 원래. 네, 이 업이 맞고, 지금 일반 영업집, 무슨 영업집인지는 모르겠지만, 지금 이걸로 인해가지고 일이 한 군데가 또 들어온다고 돼 있거든요, 지금. 네, 지금 이게 한 개가 지금 만약에 일을 크게 한 가지를 보자 하면, 뭐 예를 들어가지고 내가 뭐 부동산 쪽으로 하고 있다, 영업을. 예를 들어서,
그러면 꼭 부동산이 아니더라도 또 보험 쪽으로 영업이 들어온다든지, 안 그러면 부동산을 내가 A라는 부동산을 하고 있는데 또 B라는 부동산이 들어오다든지 이래가지고 지금 올해 일이 한 군데가 더 들어온다고 돼 있거든요. 오히려 본인이 지금 이것도 저는 잘했다고 칭찬을 해주고 싶을 정도입니다. 왜냐면 어차피 작년에 초반대에 본인은 또 직업의 변동수가 또 있어야 되거든요, 원래. 예. 제가 원래 영업직을 할 생각은 없었는데 네. 요식업 쪽이 오래 있다가 이제 뭐 이제 팔, 어깨, 몸 쪽이 너무 고장도 많이 나고 네네. 뭐 잘 아시겠지만 이렇게 뭐 코로나 터지고 하면서 네. 일을 요식업에서 원래 다른 일을 하려고 했었거든요. 네. 다른 일로 하려다가 어떻게 이제 아는 지인 통해 가지고 네. 뭐 대충 아까 말씀하셨지만 보험 쪽 일을 하게 됐는데 네. 생각보다는 제 생각했던 것보다는 조금 되더라고요. 네. 근데 아무래도 영업직 이제 매일이 약간 걱정이다 보니 살짝 걱정되는 부분이 한데 솔직히 지금 제 마음속에 당장 바꾸고 싶은 마음은 없어요. 만족은 하는데 네. 요식업을 너무 오래 했다 보니 그런 것 같습니다. 여기에서 일이 더 많아집니다, 올해. 네, 올해 일이 더 많아지고 더 보태진다고 돼 있거든요, 지금. 그러면 오히려 내가 여기서 일이 더 많아지고 할 때 내가 왜 이리 힘들지 못하겠다 이게 아니고 지금 그거를 전화위복으로 만들려고 하는 중이거든요. 맞는 것 같습니다. 네. 맞죠. 근데 지금 작년에도 지금 7, 8월 달에 남들이 힘들다는데 본인은 이제 그때부터 또 좀 괜찮았을 거예요. 예, 맞습니다. 작년에 좀 잘 됐죠. 네, 맞아요. 하반기 들면서 본인은 남들이 힘들어도 본인은 또 되거든요. 근데 지금 이게 올해 더 바쁘다고요. 올해 더 바쁘거든요. 그래서 저는 이게 오히려 지금 요식업을 계속 끌고 갔으면 본인은 올해 칼을 몸에 대야 되거든요, 원래. 근데 지금 이거는 너무 잘했다고 칭찬을 해주고 싶을 정도로 지금 직업, 결혼, 독립 중에 제일 잘한 것 같아요. 그리고 지금 일이 계속 더 보태지는 형국이기 때문에 이때 본인이 더 많이 움직여야지 지금 이게 2, 3년 뒤에도 계속 운으로 들어오거든요. 이게 무슨 말이냐면 지금 이제 올해부터 이제 날개를 피기 시작했어요. 작년 7, 8월부터 시작이지만 작년 7, 8월에는 이제 말 그대로 태어난 거고 이제 날개를 피기 시작한 거거든요. 그럼 이제 날개를 폈을 때 본인이 다 펴야 되거든. 그게 한 2, 3년은 더 걸려요. 근데 지금 이렇게 피려고 할 때 본인이 진짜 날개 빗질도 해주고 해야 되거든요. 그래서 지금 이제 올해 시작이에요, 시작. 이제 지금 바쁜 거는 지금 바쁜 것도 아니거든요. 더 바빠지실 거예요. 좋네요. 나 이때까지 진짜 다 안 좋은 얘기만 하다가 지금 오늘 처음으로 좋은 말 해주는 손님이 들어왔어. 아니 신경이 약간 제가 올해 명절 지나고 네. 일거리가 좀 많아져서 회사에서 맡고 있는 일도 좀 있고 네. 그래서 일을 좀 제가 올해 조금 명절 지나고 네. 일을 조금 제가 늘렸거든요. 네네. 그래서 지금 이제 올해 날개 이제 피려고 준비를 하고 있는 단계고요. 작년에 제가 말했듯이 여름쯤부터 남들은 안 돼도 본인은 이제 되기 시작했단 말이에요. 근데 이제 이게 올해 이제 시작이에요. 정말 이제 시작이거든. 그럼 지금 바쁜 거는 바쁜 것도 아니에요. 더 바쁘셔야 돼요. 그러니까 더 바쁘려면 지금 날개 관리를 본인이 하셔야 되거든요. 그게 곧 사람 관리거든요. 그러면 이제 올해 연말쯤 되면은 정말 이제 내가 한 해 진짜 힘들게 살았다가 이제 본인 입에서 딱 나올 거예요. 무슨 말인지 알겠죠? 지금 나쁠 게 없어요. 나쁠 게 없고 전반적으로 제가 신수운을 보신 손님들 중에서 본인은 정말 좋은 편입니다. 네, 왜냐면 다 돈 때문에 힘들어하거든요, 대부분이. 근데 지금 본인은 좋은 축에 속하고 아까 본인 전화 여보세요 했을 때 돈이 3천이 딱 떴거든요. 3천이 본인한테서 탁 보였어요. 이게 3천이 보인 이유가 있을 거거든요. 이거는 본인한테 만들어주시는 돈이 될 수도 있어요. 조상전에서. 이거 한번 기다려보세요. 감사합니다. 무슨 말인지 알겠죠? 이게 딱 이만큼 내가 만든다든지 아니면 이만큼 줄 일이 생긴다는 거거든요. 본인이 받는 거거든요. 그러면 이걸 한번 기다려보시라고요. 저는 한 4, 5월 기점으로 지금 뭔가가 이게 딱 보이거든요. 기다려보세요. 선물 하나 떨어지시겠네요. 감사합니다. 알겠습니다. 너무 유익했습니다. 네, 감사합니다. 속 시원하신가요? 네, 그렇습니다. 네. 알겠습니다. 감사합니다. 네. 네.